師傅啊，要你帶我入去燒柱香，你都話唔肯，你唔肯帶我自己去。哎呀，唔得㗎！師傅，我雖然未入過庵堂，但係我一望而知，呢座梗係觀音大士啦。點解觀音大士蓮座之下有一男一女嘅呢吓？一個係金童，一個係玉女。一個係金童，一個係玉女啊！師傅，咁係咪自有觀音以來，就有金童玉女永不分離噶？係。師傅，點解一至皇城劫後，只剩翻一個金童，唔見咗個玉女呢？出家人不明塵世事，施主請上香啊！好。菩薩大慈大悲，你救苦救難。如果我能夠與公主脫遇，我真係答謝神恩啊！舊時有個樂昌公主，共個隨駙馬都可以破鏡重圓。我又係駙馬，人又係駙馬，點解人哋咁夠福，我咁衰呢？你話？我點知呢？樂昌衣食佳人啊，常可破鏡重圓。觀音菩薩好靚嘅，我話佢一啲都唔靚。馬勝觀音分攜，你有千眼萬靈，好夫妻一朝相會，你怎不負責一條情？
向中一切盡折斷，免我屈氣難平，馬神靈。咪見遭百劫也留形，我為花迷還未醒。愛對花挑不定有花情，我分身自有孤單似泡萍。你從前多千愁，一般秋水也含情。若再不相認，只怕我別後你病染相思症。情何堪你在此孤零，應感我熱誠。唉，你太不近人情。破江山破夢覺繁榮，鴛鴦結玉裏陶情。寧以身殉國後平，我寧以身身不對玉裏再求情。啊，公主，你肯認我啦咩？公主，處女已一那年，風傳300日，盡在今時方，哭訴別離情，超人劫陷。血痕先，可憐夢覺正空現，空道落花，不見如花影，難招致玉魂，難隨和。魔冠，便是你住鄉下庭避，世情難長孤零啊，輕寒夜湧夢難成，往日翠擁珠圍千人驚，今日更無一個可叮令。公主啊！你哋
世難拋破鏡圓，應該要多謝成天，快把苦樂迎啊！你稱收咗我成仙佛，我連先帝同官尚未入咗皇陵啊！紅兒珠可敲出斷腸音，但把破碎山河重修正。你想下啦。